카운티 차량의 매지카 양방향 리모컨 골드8 설치 작업입니다. 도어 잠김, 도어 열림. 네, 운전석 문을 잠고 열 수 있습니다. 그 다음에 중문 슬라이딩 도어 열림. 닫힘. 스타트. 에어 시간 10초, 저전압 23V에 설정했습니다. 10초 동안 엔진 에어를 한 후에 원격 시동을 해줍니다. 시동 오프. 카운티 차량의 매지카 24V 양방향 리모컨 골드8 설치 작업이었습니다.